자음을 연습해 볼게요. 기본 자음 14개. 기본 자음에 모음 R을 붙여서 연습하면 기억하기가 쉬워요. 그, 아, 가, 느, 아, 나, 드, 아, 다, 르, 아, 라, 무, 아, 마, 브, 아, 다, 스, 아, 사, 으, 아, 마, 아, 아, 즈, 아, 자, 츄, 아, 자, 크, 아, 가, 트, 아, 다, 푸, 아, 바, 흐, 아, 하, 가, 나, 다, 라, 마, 바, 사, 아, 자, 자, 가, 다, 바, 하, 가, 나, 다, 라, 마, 바, 사, 아, 자, 자, 가, 다, 바, 하, 가, 나, 나, 다, 어, 가, 나, 바, 가, tha, 바, 하, 가, 나, 다, 바, 하, 가, 나, 다, 바, 하. 가 라 마 바 사 아 자 가 다 바 하 가 나 다 가, 라, 마, 바, 사, 아, 자, 자, 가, 다, 바, 하